죽이지 않나요? 벌레가 들어오고 요런 틈은 좀 괜찮습니다. 여기서 사는 게 아니잖아. 사는 게 아니잖아. 이거 병나루 너무 마음에 드는데 이렇게 해가지고 이현웅님을 톱하면 안 되니까. 그래서 저희가 일지 튼튼하게 반갑습니다. 구민가 축가 이현입니다. 오늘도 재밌는 시리즈죠. 마당에서 뭐하고 놀아. 삼겹살 좀 고만 구워 먹어. 우리는 마당에서 할 게는 삼겹살 파티. 그러지 말고 외국에 좋은 사례가 많습니다. 그래서 우리 마당에서 뭐하고 놀까를 한번 고민해 보시죠. 추리하우스입니다. 마당에서 뭐하고 노니? 추리하우스. 자꾸 사우나로 계속 나오네. 계속 추리하우스입니다. 추리하우스. 마당에서 뭐하고 놀까? 체코 트리하우스입니다. 트리하우스. 그래서 이 나무죠. 이 나무 요 세 개의 기둥에다가 나무 틀을 이렇게 짠 거죠. 이렇게 해가지고 이렇게 일로 해서 이렇게 끼면 더 일이 많아 귀찮아. 그래서 어깨설기 이렇게 해가지고 여기다가 합판을 딱 댄 거죠. 여기도 합판을 댔다. 그래서 여기 빵꾸를 뻥 뚫으면 되죠. 그래서 여기 올라가는 거죠. 그래서 하나의 유리 박스가 나게 샌드위치 같아요. 샌드위치 하나의 유리 박스가 이렇게 있는 거죠. 이렇게 해가지고 트리하우스인데 좀 특이하더라고요. 그래서 유리로 딱 해가지고 럭셔리입니다. 럭셔리 트리하우스. 어떻게 보면 마당에 나무 안 심나요? 나무 심는 곳에다가 작은 마당이 뭐 장난 아니네요. 이거 집 아닙니까? 집이 아닙니까? 이렇게 해가지고 여기 양도 여기 밑에 어떻게 보면 이 트리하우스 밑에 또 공간이 생기네. 차를 넣자. 차고 아닙니까? 차를 넣자. 괜찮네. 차가 좀 작은 차, 큰 차는 안 돼요. 아니면 오토바이, 그 다음에 자전거 이런 걸 넣는 거죠. 그래서 트리하우스 괜찮은데? 괜찮지 않나요? 메인 큰 기둥이 있고 이렇게 작은 나무에다 이렇게 해가지고 여기 캠프파이어 여기 있고 캠프파이어에서 뭐 한다? 삼겹살 구워 먹는다. 삼겹살은 그만. 네, 마시멜론 뭐 어쨌든 그래서 여기 이제 어떻게 보면 여기도 하나의 어떻게 보면 2층 집이네요. 트리하우스 2층 집이다. 그래서 이렇게 해갖고 여기도 이제 걸터 앉을 수 있는 거잖아요. 여기도 딱 걸터 앉아서 여기 위에 올라가서 여기서 누워서 책도 보고 괜찮네. 그래서 여기다 이렇게 사다리를 다시 한번 지울게요. 다시 정리할게요. 사다리를 좀 넣는 걸로 사다리 자 아니면 이렇게 사다리 하나 여기로 또 올라간 사다리 별도로 쉬었다 올라가라. 쫙 해서 사다리 딱 넣고 올라가서 여기 누워서 이게 여기 나무가 많잖아. 괜찮나요? 이거 어차피 그늘지라 이게 그나마 나무가 있으니까 햇볕을 좀 막아줄 거 아니에요. 그래서 이런 거죠. 너무 이쁜데. 간단하게 유리만 어떻게 좀 유리는 제작을 하면 됩니다. 제작을 해가지고 곡선으로 동그라미로 딱 해가지고 이 건축가의 이제 스케치인 거죠. 스케치. 어려워. 이런 디자인인 거예요. 그래서 심지어는요 벽난로도 있어요. 그래서 요 나무가 이렇게 하나, 둘, 셋, 넷, 5개나 있네요. 그래서 이렇게 요런 유리로 이제 제작을 하면 됩니다. 럭셔리지 마. 짠! 그래서 유리를 돌린 거죠. 위아래 프레싱이 있어야죠. 프레임이 있어야 되죠. 여기는 어떻게 해요? 여기 뭐 떠 있네. 여기 뭐 바람이 부네요. 바람이 붑니다. 어떡하지? 요 레일이 있어요. 그래가지고 커튼을 쫙 치는 거죠. 이게 막 360도 파노라마죠. 이게 어떻게 보면 펜트하우스입니다. 펜트하우스. 내부 볼게요. 죽인다. 커튼도 있어. 그래서 여기 쫙 돌리는 거죠. 커튼을 쫙 치는 거죠. 죽이지 않나요? 벌레가 들어오고 요런 틈은 좀 괜찮습니다. 여기서 사는 게 아니잖아. 이거 병나루 너무 마음에 드는데 이렇게 해가지고 철판에 해가지고
상자 그 의자 2개 있고 해먹도 있고 침대도 있고. 불평 되잖아. 너무 하고 싶어. 체코 럭셔리 트리하우스. 벌레가 들어오면 어떡하냐? 밤에 모기향을 핀다. 모기향을 핀다. 괜찮습니다. 오우. 침대에 있는 부분은 이렇게 커튼도 있다. 쫙. 커튼도 치는 거죠. 이게 이제 달려 있는 건 아니에요. 그냥 요 유리가 언덕에 있으니까 여기 이제 커튼도 위에 프레임에 여기 걸어서 쫙 360도로 걸어서 불을 피웁니다. 높지는 않아요. 뭐 괜찮습니다. 낮아도 어때? 괜찮아요. 굳이 트리하우스잖아. 뭐 이렇게 뭐 2.1이 나와야 돼요? 이런 상황은 아닌 거죠. 그냥 1.5 정도 나오면 되죠. 약간 숙여서 들어가면 되죠. 그래서 아니면 뭐 클 필요가 없잖아요. 그래서 오늘 마당에서 뭐하고 놀아? 트리하우스 만들어. 유리에 벽난로에 이 호텔 아니야? 호텔입니다. 해먹도 있어요. 트리하우스가 어떠냐는 거죠. 너무 과한 거 아닙니까? 그래도 유리가 아무래도 한계가 있으니까 매달았네요. 지붕에다 매달았다. 여기 안으로 해서 이렇게 돌면 되니까 안에 여기다 걸치면 되니까 쫙 커튼을 친다. 360도 파노라마가 이 숲이 장난이 아니다. 여기 우리 집이 있는 거죠. 집이 하나 이렇게 땅콩집이 있다. 체코 트리하우스. 너무 좋은데. 이 벽난로 너무 이쁘다. 원형으로 딱 해가지고 철판으로 딱 해가지고. 응? 뽑기 소다 해가지고 뽑기도 하고. 응? 오징어 게임이죠. 죽었어 청소. 뭐 에어컨을 달아야 되냐. 자꾸 집까지 가. 아주 더운 날은 그냥 잠깐 있다가 그냥 집에 가서 쉬세요. 밤에는 괜찮아요. 밤에는 또 이렇게 그래서 벽난로 캠프파이어 하나도 하고 바깥에 여기 밑에 차도 세우고 자전거도 세우고. 트리하우스 마당에서 뭐하고 노니? 삼겹살 고만 구워 먹어. 여기다 또 삼겹살 구워 먹어요. 우리는 삼겹살 민족입니다. 그래서 디자인 1.6, 편리성 1.5, 재미 1.7. 재밌었어요. 재미 좋아. 우리는 에너지 효율은 여기 원래 집이었으면 에너지 효율인데 우리는 마당에서 뭐하고 노니? 재미가 중요하다. 에너지 효율은 중요하지 않다. 추우면 들어가서 잔다. 집에 더우면 집에 가서 잔다. 그래서 그 사다리가 있고 여기서 또 올라가는 사다리 있으면 여기서 여기까지 위험한가? 굳이 여기서도 훌륭하니까 어쨌든 아이디어는 1.5였습니다. 그래서 마당에서 뭐하고 노니? 트리하우스 만들어 보면 어떨까 싶어요. 이게 샌드위치 트리하우스. 이 고기인 거죠. 그래서 유리로 360도 안에 벽난로까지. 우와 360도 이 파노라마 뷰 죽이지 않습니까? 옆집 보인다고요? 어쨌든 마당에서 뭐하고 노니 시간이었습니다. 감사합니다.